This contains the message on Bear ye one another's burdens from Ephesians chapter 5 from 1 to end, delivered by the Lord's servant Brother Bakht Singh during the All India Holy Convocation Family Prayer Messages in the year 1972 at Hebron, Hyderabad. There was a great cry of the people and of their wives against their brethren, the Jews. And there was a great cry of the people and of their wives against their brethren, the Jews. తమ సహోదరులైన యూదుల పెద్దల మీద జనులను వారి భార్యలను కఠినమైన ఫిర్యాదులు చేసిరి. అబ్లోగారోన్కి స్త్రీయోకి ఓర్ సే ఉన్కే భాయ్ యహూదియోకి విరోధ్ బడి చిల్లాహట్ మచి. Now when they started rebuilding the broken walls of Jerusalem and the burned gate, they had to face much opposition from the enemies. ఎప్పుడైతే ఆ పడిపోయినటువంటి యెరూషలేము గోడలు కాలిపోయినటువంటి వాటి గుమ్మములు తిరిగి కట్ట ప్రారంభించారో అధికమైనటువంటి శ్రమలు వాళ్ళు ఎదురింపులు ఎదుర్కోవాల్సి వచ్చింది. శత్రువుల నుండి ఎదురింపులు ఎదుర్కోవాల్సి వచ్చింది. యెరూషలేం కి టూటి దివార్ కు బనానే లగ్ గయే ఔర్ జలే హువే ఫాటక్ కు ఫిర్ సే ఠీక్ కర్నే లగే ఉన్కే శత్రువుల కే తరఫ్ సే ఉన్కో బడి సతావని సహనీ పడి. బట్ నౌ వి ఫైండ్ హియర్ they had to face problems from within themselves. ikkada chudabothe vaari madhyalo unnatvanti samasyale ippudu vaaru edurukovalsi vachindi. parab ab yahan hum ye paate hain unke logo ke beech mein se khud ab samasya uth khade hone lagi. Now you find as you begin to obey God and want to serve him, the enemy uses all kind of devices and the weapons to hinder us from obeying God fully and doing his work faithfully. ఎప్పుడైతే దేవునికి పూర్తిగా మనం విధేయత చూపించి మనం ఆయన సేవ చేయాలని కోరుతామో శత్రువు అనేక విధానాలు ఉపయోగించి దేవుని కార్యాన్ని ఆపు చేయవలనని మనం పూర్తిగా విధేయత చూపించకుండా ఆపు చేయాలని ప్రయత్నిస్తాడు. ప్రభుకి ఆజ్ఞ పూరి రీతి మానా చాస్తే ఇచ్చాకనుసార్ కామ్ కన్నా చాస్తే హే तो शत्रु बहुत से साधनों को उपयोग में लाता है कि हम ऐसा ना कर सके. नाउ हियर वी फाइंड हाउ बिकॉज ऑफ देयर लैक ऑफ लव फॉर ईच अदर द ट्रबल बिगन अमंग देमसेल्व्स. चूँडी वीर मध्यलोने वगरु पक्षमगा वगरु प्रेम प्रेमलो खुदु कलिगिन कारण चेत ఇప్పుడు వారి మధ్యలో సమస్యలు బయలుదేరాయి. బీచ్ మే ఏక్ దూసరే కే ప్రతి ప్రేమ్ కి ఘటీ కమీ థీ इसलिए समस्या उनके बीच में खड़ी होने लगी. एंड देयर आर सम पीपल हु हैड टू मॉर्गेज देयर लैंड अदर ज्यूज बिकॉज़ दे हैड नो मनी फॉर देयर ओन लिविंग. కొంతమంది వారి యొక్క సొంత జీవనోపాధి నిమిత్తమై వారి సొంత భూముల్నే వారు తాకట్టు పెట్టవలసి వచ్చింది. సో ఉన్కే జీవన నిర్వాహ కే లియే జబ్కి ఉన్కే పాస్ రూపాయా పైసా నీ థా ఔరో కో అప్నా ఖేత్ వగరా బేచనే లగ్ గయే. వర్స్ 3 మూడవ వచనము తీసరా పద్ సమ్ హౌ సో దట్ వార్ సెడ్ వి హావ్ మార్గేజ్ our lands, vineyards, houses, that we might buy corn because of the dirt. మరికొందరు క్షామముందున మా భూములను ద్రాక్ష తోటలను మా ఇండ్లను కుదువ పెట్టితిమి గనక మా మీ యొద్ద ధాన్యము తీసుకుందమంది. తీసరా పద్ ఆర్ కిత్నే కహతే థే హమ్ అప్నే అప్నే ఖేతో ఆర్ దాగ్ కి బారియో ఆర్ ఘరో కో మహంగీ కే కారణ బంధక్ రఖతే హే కి హమే ఆన్ మిలే. నాలుగో వచనం చార్ పద్ యా సో దట్ సెడ్ we have borrowed money for the king's tribute and that upon our land and vineyards. మరి కొందరు రాజు గారికి పన్ను చెల్లించుటకై మా భూముల మీదను మా ద్రాక్ష తోటల మీదను మేము అప్పు చేసేదిమి. ఫిర్ కిత్నే యా కహతే థే కి హమ్నే రాజా కే కర్ కే లియే అప్నే అప్నే ఖేతో దా కి బారియో పర్ రూపాయా ఉధార్ లియా. బికాజ్ lack of love, lack of proper sympathy, these people are suffering. ka prema kodunu batti ogaredala ogariki unna jali leni tanamunu batti ee yokka prajalu shramapadutunnaru. ek dusre ke prati prem ki ghati aur sahanubhuti barabar ek dusre ke upar nahi rakhte the isliye wo is prakar ke takleef sah rahe the. when they came to that country
Also, there was a famine at that time. Varayaka Desimlon Kuchinabudu, Asamilo, Cham, Karugudanindi. Arjavapne, Desmi Jabu, I was Same, Akalvi Padgya. Because of poverty, because of famine, they had to sell their land or houses or vineyards, gardens, or mortgage them to live, have some more food. Akada Kalinga 20, Chamun Vetti, Kunde Dari Tritun Vetti, Vari Kalinga 20, Palamulu. Dracha Totalu, Vari Vanamulu, Annikuda, Vari Juno Padin with my Kudu Vetaval Suchindi. Jamu Maharunke beach Akal Padgaya, Arunke Pas Rupia Pasa Ghadgaya, Go Apne Jivan Nervakile, Apne Daki Badiunko Ketonko Bechne Lage, Aswa Bandhak Merakne Lage. The other Jews began to also take interest usually from them. Ka Itra Yudri Kuda. Yoka Samyan villages Kuni, Vardegra Vadi was just to chat. Our Jusrejo Yodi Lokte, Ase Samaika, Osorko Pakarke, Unte Biaj Bilenelagi. And that's how God's work was hindered. I see a Devonika Pani, Abdentra Patrasse, permission to come Rukavat Anelagi. And if we fail to do our duty, to help our fellow believers who are in need and poverty, we have hindered God's work. Avasaratalu, Akarlo 20, Manaka Sahapati Viswasaluku, Manamkuda, Varki, Sahayam Chesi Vishimulo, Apujisamante, Manamkuda Devun Sevano, Abdentra Tsunamani. So Avashaktake Andarme, Jo Amare Vishwasiluk Pajate, Agar Unki or Shaktake Samapna Hath Nabata, Mother Nakare, Humbi permission to come to part last Akte. We have rotated in. God's word. Devan vachyamulo manake hetrige ubadindi. Parmeshwar ke vachan mein humko toni di jati hai. Galatians chapter 6. Galatians rachna patrikar aur adhyay mein. Galati chhatma adhyay. Verse 2. Randa vachanamu. Dusra pad. Bear ye one burden and so fulfill the law of Christ. Galati 6 2. Vokane bhaaram anagudu bharinchi. Ilagu, Christ Nimamno, Putti Chedi. Galati chair, though to make the Sake Bar Utao, Aris Prakar Mastiki Vivasak of Purikar. Amos 9. Some of you no, but do not be weary in well doing, but due season we shall reap if we fail not. The Manam Mel Chate and do Visuka in the moon, Manam Aleka, Mel Chase the Meli, Tagin Karamundu, Panta Kotamu. No, but we, Ambale Kam Kaname Yavana Chode. If we pray and all God is guarding day by day, manam prarthana chesi dinadinamu prabhu nadipinchavalsindiga korte hum prarthana kare aur din pratidin prabhu hum hamari agwai kare aise mange. He will show us who are in need and how they can be helped without any embarrassment. కనుక ఎలాంటి కలవింపు లేకుండానే ప్రభువే ఎవరు అక్కర్లో ఉంటున్నారు ఎవరికి ఏది అవసరమని మనకు చూపిస్తాడు నడిపిస్తాడు ప్రభు హమారి మదత్ కరేగా సాతా కరేగా కి హం జాన్ సకే కౌన్ ఆవశ్యకతా మే హై ఆర్ జో ఆవశ్యకతా మంద హై వో శర్మిందిత నా హోనే పాయ్ వి యాస్ ఫెలో బ్రీవర్స్ కెనాట్ గో అవుట్ అండ్ బెగ్ ఫర్ ఫుడ్ ఆర్ బెగ్ ఫర్ మనీ కనుక విశ్వాసమైనటువంటి మనము డబ్బు కొరకైనా ఆహారం కొరకైనా हम जो विश्वासी हैं हम पैसे के लिए भोजन के लिए भिक्षा नहीं मांग सकते अपनी सी आसुम साम 34 का कीर्तन लो मुफ्फे नालू चोंडी कृपा कर देखिए भजन संहिता 34 अध्याय भी साम 34 कीर्तन लो मुफ्फे नालू अध्याय भजन संहिता 34 एंड वर्स 10 पदो वचनमु 10 पद यंग मैन डू लैक अ सब हंगर But they that seek the Lord shall not want any good thing. Siho Pilalu, Lemigalaway Akiligunu, Yehovan Asrin Tuarki, Yemilu Kuduayundu. Yavan Siyoko the Gati Hoti or Buke be Rajapi, eh? Uruntu Yavaki Kojioko Kisi Balivas with Gatina Hoi. Then Psalm 37. Mopayedo Adjam Kirtan Lu. Verse 25. Yeravaido Chino. I have been young and now I am old. Yet have I not seen righteous forsaken. Nor is seed begging bread. Near China Warden Antony, you put Musalwarden Ainanu, Ainanu, Nitimantulu, Vido Boltagani, War Santan of Bichamitagani, near Chuchundaledu. Scientist Bajan Seta Pachispa, Melodak Panseleka, Budapita Diktayahu, Anasanato Kabi, Dharmiko Tiagahua, Anoski wants to Supreme Mount to Dikai. Now, as a believer, we cannot go and beg for anybody. విశ్వాసులుగా మనం ఎవరి ఎద్దుకైనా వెళ్ళి మనం బిడ్డమే ఎత్తకూడదు హం విశ్వాసీ హోతే హే
कहीं किसी के पास जाकर भिक्षा नहीं मांग सकते. But those believers who have the habit of begging, they remain beggars. ऐसे ये विश्वास लेते भिक्षमेत्ते अलवाटलो उंटारो वाळ्ळु भिक्षगांडिगाने उंडिपोतारु. अरे विश्वासी जो भिक्षा मांगने की आदत में रहते हैं सदा काल तक वो भिक्षुक बने रहते. At the same time, we as the believers have a responsibility to help others without their coming to us. अदे समयमलो विश्वासनमुगा मनमु इतरुल मन यद्दकु राक मुनिपे वारिकि सहायम चेसे बाध्यत मनं कलिगि उन्नाम. और ठीक ऐसे समय में हम जो विश्वासी गण हैं हमें आज से समझ होनी चाहिए कि हमारे पास बिना वो आए हम उनकी मदद भी कर सके. Those who are in need, they must learn how to pray. ఎవరైతే అక్కర్లు అవసరంలో ఉంటున్నారో మనుషులు ఎదుగుపోయి భిక్షమెత్తే అని బదులుగా వారు ప్రార్థనలో ఉండాలి ప్రభుని అడగాలి. విశ్వాసి ఉన్నే చాయే ప్రార్థన కరేస్వత్ కనుక ఇతరుల యొక్క కర్తవ్యం ఏంటంటే ఎవరు అవసరంలో ఉన్నారో వారికి ఏమి కావాలనో ప్రార్థన మూలకంగా మనం కూడా తెలుసుకోవాలి. దూసరోకే పాస్ భీ యే జిమ్మేదారీ హై ఉన్కా కర్తవ్య హై కి ప్రార్థన కరే ఔర్ మాలూమ్ కరే కిస్కి వో సహాయతా కర్ సకే కౌన్ ఆవశ్యక్తా మే హై. సమ్ ఇయర్స్ అగో ఐ వాస్ స్టేయింగ్ విత్ పూర్ ఫ్యామిలీ. కొన్ని సంవత్సరాల క్రితము నేను ఒక పేదవారి ఇంట్లో ఉన్నాను. కొద్ది వర్ష పాలే మే గరీబ్ ఘరానే మే రుకా హువా థా. అండ్ దే వర్ గుడ్ బిలీవర్. కోల్ చాలా మంచి విశ్వాసి. వే అచ్చే విశ్వాసి థే. బట్ సో హ్యాపన్ ది హస్బెండ్ లాస్ట్ హిస్ జాబ్. చూడబోతే ఆన్ ప్లాట్ ఫర్ సమ్ టైం. ఆ ఇంట్లో ఉన్నటువంటి భర్త అనేటువంటి వాడు ఉద్యోగం కోల్పోయాడు. ఔర్ ఐసా కుచ్ అకస్మాత్ హువా కి ఉస్ ఘర్ కా జో పతి థా వో కిసి కారణ సే అప్ని నౌకరీ ఖో బైఠా. వన్ డే దే హడ్ నో ఫుడ్ హౌస్. ఒకనాడు వాళ్ళ ఇంట్లో ఏమీ లేదు ఆహారమే లేదు. ఏక్ దిన్ ఉస్ ఘర్ మే ఖానే కే లియే కుచ్ భీ భోజన్ నహీ థా. నాట్ ఈవెన్ పీస్ ఆఫ్ బ్రెడ్. ఒక చిన్న రొట్టె ముక్క అయినా లేదు. ఏక్ రోటీ కా టుకడా తక్ నహీ థా. బట్ ది అదర్ ఫ్యామిలీ బ్రదర్ మర్మరింగ్ దే బిగన్ టు ప్రే. అయితే ఆ కుటుంబము సణగకుండా ప్రార్థిస్తూ వచ్చారు. ఆ ఉస్ కుటుంబ మే కోయ్ భీ బినా కుడుకుడాయ్ ప్రార్థన కర్నా షురూ కర్ ది. సో దే న్యూ గాడ్ కెన్ సప్లై దేర్ నీడ్స్ రాదర్ దెన్ గోయింగ్ మనం బయట వెళ్లి భిక్ష మెత్తానికంటే మన దేవుడే మన అవసరత తీర్చగలడని నమ్మారు. వే జాన్తే తే విశ్వాస్ రక్తే తే యహాన్ వహాన్ జాకర్ భిక్ మాంగ్నే కే బనిస్బత్ ప్రార్థన కరే పరమేశ్వర్ హీ హమారీ సబ్ ఆవశ్యక్తా కీ పూరీ కరేగా. ఐ ఈవెన్ హర్డ్ దే స్మాల్ చిల్డ్రన్ ఆల్సో ప్రేయింగ్ విత్ సింపుల్ ఫేత్ లార్డ్ మే బీ దేర్ నీడ్. ఐక ప్రభు వాళ్ళ యొక్క అక్కర్ను తీర్చవలసిందిగా చిన్న పిల్లలు కూడా ఇంట్లో విశ్వాసంతో ప్రార్థన చేయగా నేనే విన్నాను. మనే ఖుద్ అప్నే కానో సే సునా ఛోటే బచ్చే భీ बिना कुड़ कुड़ाए वो प्रार्थना करने लगे कि परमेश्वर उनकी आवश्यकता पूरा करे. सरल विश्वास से स्टिल प्रेइंग वाल इनका प्रार्थना చేస్తునే గాని वो प्रार्थना करी रहते. वी हर्ड सम साउंड एट द बैक डोर. ఏకా ఈ ఇంటి దొడ్డి ద్వారమున ఏదో శబ్దం వినబడింది. ఘర్ కే పీచే కే దర్వాజే మే హమ్నే కుచ్ ఆహట్ ఆవాజ్ సునే. అది సంబడి హస్ థోన్ ఇస్ థోన్ ఆర్ బిగ్ అట్ ద బ్యాక్ డోర్. ఎవరో ఆయక దొడ్డి వాకిట ఏదో ఒక రాయో లేక ఒక ఇటుకో పడవేసినట్టు శబ్దం అయింది. ఆసాస్ ఆవాజ్ హమ్కో గోరి సునాయి పడా కిసినే ఈట్ కా టుకడా యా పత్థర్ కా టుకడా పీచే దర్వాజే మే ఫేకా. ఐ ఓపెన్ ద డోర్. మేము తలుపు తెరిచి చూడగా దర్వాజే కో ఖోలా. ఫౌండ్ ఆన్ ది వన్ స్టెప్ ఆయన మెట్ల మీద ఒక పెద్ద గోని సంచులు పూర్తిగా వస్తువులతో నింపబడాడు. ఆ యొక్క సంచిని విప్పి చూడగా గోరే ఆ లోపల చూడబోతే కూరగాయలేమి రొట్టె కుటుంబానికి కావాల్సినటువంటి వస్తు సామాగ్రి అంతే ఉన్నది. సో సాలే కి అందర్ బోరే కి అందర్ మే రోటియా తీ సబ్జీ భాజీ తరకారీ జో కుచ్ అవశ్యక్తా తీ ఉస్ సమయ ఉస్ మే తీ. అండ్ ఐ ఫౌండ్ ఇట్ హ్యాపెనింగ్ ఆల్సో అదర్ ప్లేసెస్ ఆల్సో. ఇతర స్థలాల్లో కూడా ఈ రీతిలో సంభవించేది నేను చూచాను. దూసరే స్థానం మే మేనే దేఖా ఔర్ పాయా ఆసా హోతే హువే. ఆ వెరీ క్వైట్లీ విదౌట్ టెల్లింగ్ దేర్ నేమ్ దే గో అండ్ హెల్పింగ్ అదర్స్. వాళ్ళ యొక్క పేర్లు చెప్పకుండానే ఎంతో మౌనంగా వెళ్లి ఇతరులకు సహాయపడే వాళ్ళు ఉంటున్నారు. మదత్ కర్నే వాలే బినా అప్నా నామ్ బతాయ్ చుప్చాప్ శాంత వస్త్ర మే ఔరోం కీ మదత్ కర్తే చలే జాతే. ఇఫ్ వి బిలీవర్స్ స్టార్ట్ బెగింగ్ వి రిమైన్ బెగర్స్ అండ్ నో ఫేత్. కా విశ్వాసమైనటువంటి మనము భిక్షమెత్త ప్రారంభించామంటే మనకు విశ్వాసమే లేకుండా భిక్షగాన వారైపోతాం. హమ్ జో విశ్వాసీ హోతే వే విశ్వాసీ గణ అగర్ భిక్ష మాంగతే రహే तो हम हमेशा भिक्षुक बने रहेंगे. हमारा विश्वास बढ़ेगा भी नहीं. God never pleased any go for begging. का मानो भिक्षा मेत्र गाने वेलिनामंटे
देवड़ अनुनो इष्टपाड़ो अगर हम भिक्षा मांगते इधर उधर जाएंगे परमेश्वर हमसे कदापि कभी प्रसन्न नहीं होगा दैट इज वेरी फर्स्ट लेसन गॉड टॉट मी इन द बिगिनिंग इटसेल्फ नेवर टू गिव एनीबॉडी हिंट ऑफ एनी काइंड एनी नीड ये एक पाठ में प्रभु ना एक प्रारंभ दिनालों ना నేర్పించినాడు నా ఎటువంటి అవసరతనా సరే ఏక సూచన ద్వారా గాని మాట ద్వారా గాని ఎవరికి తెలుపకూడదని తెలియజేశాడు ఏ సబక్ శురువాసే ప్రభు ముజే ఖాతా చలాయా మే అప్ని అవశ్యకతా కేలే కవి కిసి కో సంకేత నహీ కరుంగా కిసి కో ఇషారా నహీ కరుంగా కిసి నహీ దట్ వాస్ మోర్ దెన్ 40 ఇయర్స్ అగో ఇది 40 సంవత్సరముల కంటే ఎక్కువ హై లగ్భగ్ 40 వర్స్ కే పహలే సే యే బాతే చలి ఆ నెవర్ నీడ్ మేబి ఐ మస్ట్ గో టు మై లార్డ్ నాట్ ఎనీ మ్యాన్ నా అవసరత అక్కర ఏదెనప్పటికిని నేను ఏ మానవునిదికి వెళ్ళకూడదు దేవునిదికి వెళ్ళాలి ఆ మేరీ అవశ్యకత కేసి బి క్యో నా హో జాయ్ मैं अपने प्रभु के ही पास जाऊंगा किसी मनुष्य के पास नहीं ना ओनली ऑन टू केन डाउट केम का रिंडे रिंडे संदर्भाल्लो నాకు అనుమానం వచ్చింది केवल दो ही संदर्भ में मेरे हृदय में संदेह आए थे वन दैट टाइम आई नो प्रॉपर फूड फॉर मेनी डेज ఆ సమయంలో ఒకానొకప్పుడు నాకు సరైనటువంటి భోజనము అనేక దినములుగా లేకుండా ఉన్నింది एक ऐसा भी समय आया कि मुझे ठीक भोजन बहुत दिन तक नहीं मिला हैड टू वॉक Long distances almost every day. Ja prati dinam kuda chaala dura dura sthalalaku nenu nadichipovalsindi avunindi. Aa lambi lambi duri tak paidal paam paidal mujhe chalna padta tha. So one day thought came to me. Oka naadu talam pochindi. So ek din mere mastish mein vichar aaya. I feel very hungry. Ippudu chaala aakali gunnanu. Aa mujhe bahut bhook mehsoos ho rahi. I can't go and beg for food anybody. Nenu tell them. Nenu evaru dukanna velli ayya aakali gunnanu. Lekapothe aaharam ivvandi ani evarini adagalenu. Aa mai kisi ke paas जाकर मैं भूखा मुझे खाना दो ऐसा कह तो नहीं सकता बट इफ आई इफ गो टू माय फ्रेंड फूड टाइम ना స్నేహితుందరికి భోజన వేళగ్గన వెళ్ళినానంటి अगर मैं अपने मित्र के पास जब वो खाना खाते उसी टाइम पहुंच जाऊं दे शुड टू से हैव समथिंग टू ईट और తప్పనిసరిగా అంటారు అయ్యా రండి కాస్త భోంచండి అని ఆహ్వానిస్తారు నిత్య వో కహి దేంగే శ్రీమాన్ జీ ఆయే కుచ్ ఖానా భీ థోడా ఖా లో వై న్యూ దే హావ్ ద లంచ్ ఎట్ క్వార్టర్ పాస్ట్ 1 నాకు తెలుసును వాళ్ళు 1:30 గంటకు భోంచేస్తారని మేనే జానా ఠీక్ సవా 1 బజే వో దోపహర్ కా ఖానా ఖాతే తే వై సర్ ఐ గోట్ హాఫ్ పాస్ట్ 1 సరే నేను 1:30 గంటలకు వెళ్తాను అక్కడికి तो मैंने अपने मन में कहा कि 1:30 बजे मैं वहां पर पहुंचूंगा एंड आई विल से नो ट्वाइस एंड यस నేను రెండు పరాయం అంటాను అయ్యా వద్దండి వద్దండి అంటాను మూడో పరాయం బలవంతం చేస్తే వెళ్ళి కూర్చుంటాను అనుకున్నాను ఆ మేనే పహలే కా సోచా కి జబ్ ముజే కహెంగే ఖానా ఖా లీజియే ఆయే తో ఏక్ దో దఫే నా బోల్ దూంగా ఔర్ తీసరే దఫే హా హీ బోల్ దూంగా 7:30 కనుక ఆ 1:30 గంటల గారికి వెళ్ళాను ఓ 1:30 బజే లగ్భగ్ మే పహుంచా దే బిగినన్ దియర్ ఫుడ్ కా వాళ్ళు భోజనం ప్రారంభించినారు ఓనే ఖానా ఖానా షురు కర్ దియా ఎక్సెప్ట్ మీ ప్లీజ్ కమ్ ఇన్ సైడ్ Have some food. और नातना रहिया देखते स्लोपल रंडी कास्ट भून चेंडी अन्नर। और उन्होंने मुझसे कहा कृपा करके अंदर आइए और हमारे साथ खाना खाइए। I said no thank you। मैं परवाले रंडी नहीं परवाले नहीं। मैंने शुरू में कहा नहीं नहीं खाऊंगा धन्यवाद। I said for a while। मैं कौन से कुछ ना नू। थोड़ा बैठ गया। Again said। वाल मरना अन्नर। फिर उन्होंने कहा है रिटू अया कुछ भून चे थोड़ा सा खा लो I said no thank you। परवाले नहीं। फिर मैंने कहा नहीं खाऊंगा धन्यवाद। Again third time। मूडो पर्याय मू। तीसरे बार फिर कहा Please have something। అయ్యా దయచేసి కొంచెం బోన్ చేయండి అన్నా రిపాకర్ కుచి నా కుచి ఖాతలు అదే థాంక్ యూ సరే నిన్న వందనాలండి మరి పూర్తిగా బోన్ చేసినా కొంచెం కాదు ధన్యవాద్ కర్కే బయటికి గ్యా డపట్ కే ఖా లియా But after a few weeks, కొన్ని వారం అయిన తర్వాత కొడే హఫ్తే కే బాద్ అగైన్ సెండ్ ఫర్ విత్ గే మరలా అదే కష్ట సమస్య వచ్చింది ఏ సమస్య కష్టదాయక ఫిరాయి బట్ వెరీ హంగ్రీ చాలా ఆకలి ఉన్నాను ఫిర్ ముజే భూక్ లగి సేమ్ థాట్ కేమ్ అప్పుడు అదే తలంపు మరలా వచ్చింది ఫిర్ ఆ గయా ఐ విల్ గో అట్ హాఫ్ పాస్ట్ 1 నేను 1:30 గంటకు వాళ్ళ ఇంటికి వెళ్తాను ఏ బజే ఫిర్ మే దోపహర్ కో జాఉంగా ఆన్ ద వే ఆ మార్గం వెళ్తుండగా మార్గ మే డాక్టర్ బాయ్ ప్రభు నా యొక్క చూపుట్ లాగాడు ప్రభుని మేరే కాన్ పకడే వే యో ఫేస్ ఎక్కడ నీ విశ్వాసం ఆ తుమారా విశ్వాస్ కారా ఐ సే లార్డ్ ఐ నెవర్ ఆస్క్ ఫర్ ఫుడ్ ప్రభువా నేను భోజనం కొరకు ఎన్నడూ అడగలేదు వారిని నేను కా ప్రభుజీ భోజన్ ముజే దో కర్కే మేనే తో నహీ మాంగా థా ఐ నెవర్ యు టోల్డ్ దెం ఐ యామ్ హంగ్రీ నేను ఆకలి గొనున్నాను కూడా చెప్పలేదు వారికి ప్రభుజీ మేనే ఏబీ నీ కా కి మే భూఖా హూ దే సెడ్ టు మీ time have some indeed vaare annaru moodu paramlu ayya daichesi konjam bonchendani unhone swayam kaha aur teen dafe kaha ki kuch kha lo blessed to me what was your motive in going there prabhu annadu nu akkadiki vellutulo uddesham entayya annadu prabhu ni mosse kaha
तुम्हारा वहाँ जाने के समय ख्यालात क्या था, मोटिव क्या था? मैं इस स्वास से प्रभु के स्वास शर्मिंदित हो गया। पश्चाताप मैंने मन फिराया। लॉर्ड फॉरगिव मी, प्रभु क्षमिंचु। प्रभु जी मुझे आप क्षमा करें। आई विल नेवर डाउट यू अगेन। मैं नी विषय में एन्नडु कूडा अनुमानिंचनु। मैं आपके विषय में कभी शक संदेह नहीं करूंगा। कम व्हाट मे, एमैना रानी का क्या कैसी समस्या उठ पड़ी। आई विल नॉट गो टू एनी पर्सन, I know you are living God. का मेरे जीवन के देवड़ ने एरिगुन नानो ये व्यक्तियों दिगाने वेलने वेलना ना। मैं जानता हूँ आप जीवन से परमेश्वर हैं, किसी मनुष्य के पास अपनी आवश्यकता के लिए। And that's why Lord gave me a stronger faith. आरितिगा प्रभु ना को बलमें 20 विश्वास अनुग्रहित किया। और इस तरह से प्रभु ने मुझे दृढ़ विश्वास दिया। One day I had no food for the whole day. ओके नाडु आ दिनमंता गुड़ा भोजन मिले। एक दिन सारा दिन भर में खाना निखाया। At about midnight, the man came at my door knocking there. मध्य रात्रि लोग व्यक्ति ना गुमो में तो कुछ तालु करते ना। आधी रात के समय एक व्यक्ति मेरे घर दरवाजे पर ठोकने लगा। And he woke me up. आया नन ले पैड। और उसने मुझे उठाया। Brother, forgive me for coming so late. का सहोड़ा इंता आलस्यंगा उच्चे में लेक तुंटे छमिन संडी। आई मुझे क्षमा कर, इतनी देर होने पर मैं आकर आपको उठा रहा हूँ। He said he was fast asleep. ఆయన చాలా దీర్ఘ ధ్యాన నిద్రపోతున్నాడు. గాఢే నీంద మే సో రహా కా తా ఒక కళ కన్నాడు. స్వప్నం దేఖా ఇన్ ద డ్రీమ్ సంబడీ సేయింగ్ టు హిమ్, ఆ యొక్క కళలో ఎవరో ఇది చెప్తున్నారు. స్వప్నమే కోయి ఉసే కే రహా హై గో టు బ్రదర్ భక్త్ సింగ్ ఫర్ ద ఫుడ్. కా సహోడ్ భక్త్ సింగ్ గారి యొద్దకు వెళ్ళి ఆయన నువ్వు భోజనానికి పిలువు. ఆ తమ భాయ్ భక్త్ సింగ్ కే పాస్ జావ్ ఔర్ ఖానా కే లియే ఉన్కో అప్నే ఘర్ బులావ్. ఇషర్ ఐ వోక్ అప్ వంటగదిలోనికి వెళ్ళాను. కిచెన్ మే గయా అండ్ ఐ సా దేర్ వన్ ప్లేట్ ఫుల్ ఆఫ్ రైస్ లయింగ్ దేర్ లెఫ్ట్ ఓవర్ ఫర్ ద ఈవినింగ్ మీల్. అక్కడ సాయంకాల భోజనం చేసిన తర్వాత మిగిలినటువంటి ఆహారము ఒక ప్లేట్ నిండా అన్నం ఉంది. సో శామ్ కే భోజన్ ఖాలేని కే బాద్ ఏక్ ప్లేట్ భోజన్ ఏక్ ప్లేట్ మే పూరా భోజన్ బచా హువా రహ్ గయా. ప్లీజ్ టెల్ మీ, did you have any food today? దయచేసి ఈ దినం మీరు ఏమైనా భోంచేసినారా లేదా దయచేసి నాకు చెప్పండి అన్నాడు. మేరె పాస్ ఆకర్ రాత్రి కే సమయ కహనే లగా, కృపా కర్ ముజే ఆప్ బతాయే ఆప్నే ఇస్ దిన్ మే ఖానా ఖాయా కి నహీ. ఐ కుడెంట్ టెల్ లై, ఐ యామ్ సారీ, ఐ హావ్ నో ఫుడ్. నేను అబద్ధం ఆడలేను కనుక చెప్పాను, అయ్యా నిజముగా నేను భోంచలేదు అన్నాను. మే ఉసే జూట్ నహీ కహ సక్తా థా, మేనే కహా మాఫ్ కీజే మే భోజన్ నహీ కియా హూం. సో ఇట్ టుక్ మీ డోన్ హోమ్. ఆ మిడ్నైట్ ఆ మధ్యరాత్రి వేళలో తన ఇంటికి నన్ను తీసుకువెళ్ళాడు. ఆది రాత్ కే సమయ అప్నే ఘర్ ముజే లే గయా ఖానా ఖిలానే కే లియే. దీ తీన్ డోంట్ హావ్ ఎ ఛాన్స్. ఇవన్నీ కూడా ఏవో అకస్మాత్ గా సంభవించే సంఘటనలు కావు. ఏ బాత్ కోయి ఛాన్స్ మే అకస్మాత్ కభీ నీ హోతా. డోంట్ సే యో కేస్ డిఫరెంట్. అయ్యా నీ యొక్క నీ విషయం వేరే అని చెప్పొద్దండి. ఆప్ ఐసా నే కహే ఆప్కి జో కిస్సా వో అలగ్ హై. దట్ గాడ్ వర్డ్. ఇది దేవుని వాక్యం. యే తో పరమేశ్వర్ కా వచనం. ఇఫ్ వి ట్రస్ట్ హిమ్ ఫుల్లీ, He is faithful. మనం ఆయన పూర్తి విశ్వాసం ఉంచినలా ఆయన నమ్మదగిన వాడు. ఏది పూరి రీతి సే హమ్ ఉస్ పర్ భరోసా విశ్వాస్ దృఢ రఖే. అదర్ ఒకేజన్, ఇంకో సందర్భంలో, దూసరే సందర్భమే, వి అబౌట్ 25 ఇన్ ఎ పార్టీ ఫర్ గాస్పెల్ క్యాంపెయిన్. కావల సువార్త దండయాత్రలో 25 మంది మేము ఒక జట్టుగా వెళ్ళాం. సమాచార ప్రచార్ కి టోలీ మేలే హమ్ లగ్భగ్ 25 లోగ్ ఏక్ సమయ గయే. వి హాడ్ టు ప్రిపేర్ ఓన్ ఫుడ్. ఆయా స్థలాల్లో మా సొంత భోజనాన్ని మేమే వండుకోవాల్సిందే. స్థానం హమ్కు స్వయం కు అప్నా భోజన్ పకానా పడతా థా. సండే మార్నింగ్ కేమ్ కా ఆదివారం ఉదయం వచ్చింది. ఇత్వార్ కి సుబహ్ ఆయి. డూ యు వాంట్ చార్జ్ ఆఫ్ కుకింగ్. ఇక ఎవరైతే ఈ వంట వండే బాధ్యత కలిగి ఉన్నారో భోజన్ బనానే కే లియే జిమ్మేదార్ థే. ఏ సెట్ మీ వార్ అన్నారు. ఉన్నోనే వస్తే కా కెన్ వి స్టే బిహైండ్ అండ్ కుక్ ఫుడ్ ఫర్ ద పార్టీ. Let's go for the Sunday meeting. Kanaka aadivaram kootaniki vellu nimittamai mem venaka aagi ee vanta vanduduma ane adigaru. Yeh itwar ki meeting ke liye sab ja rahe hain to kya hum bhojan banane ke liye kya thehar jaye, hum zimmedar hain. I said no, God wants us all to go. Nannanu devudu andru kuda aaradhanaku vellalani kortunnadu velatam annanu. Nahi aisa nahi karna chahiye, parmeshwar chahta hai, kehta hai ki hum sab ke sab aaradhana mein bhag le. What they said about our midday food. Vallanna raithe mana madhyahana bhojanam sangate entinnaru. Unhone kaha दोपहर के भोजन के विषय में क्या होगा फिर? लॉर्ड प्रोवाइड. अब प्रभु दैत्य स्थल ले प्रभु प्रबंध करेगा. वी ऑल वेंट फॉर द मीटिंग. मैं अंदर वो कूटाने के लिए हूँ. सब के सब मीटिंग में गए. अब ये मीटिंग ओवर. कूट माई पॉइंट रवाता. मीटिंग समाप्त होने के बाद. वी ऑल स्टैंडिंग विद बस स्टैंड फॉर द बस. मैं अंदर वो बस निमित्त माए बस स्टैंड लो निर्वड़ा. हम सब
I saw one man coming toward us with a very big basket. I knew him. I said, where have you been? He said, I've been to a wedding party. And there is much food left over. And they said, anybody wants food, take home. And he said, I have no family, I have no children. उसने कहा ना तो मेरे पास परिवार है ना बच्चे हैं I'm carrying food for my neighbor and friend. Naika Purguwal Kuna Snetru Korakai, he bojan Tiskumbotana. Apne Padosio Kele or Apne Lomo Kele Kajaram. It must be for your party. Kai the Tapan Serika, me particular in the channel with all this. Try to heal from a million, put upon friend's head. Naika, Chetran Tiskunima Snetan Tanavitan. तो मैंने क्या किया उसके हाथ से लिया और अपने मित्र के सिर पर रख दिया अरे वो तो फूड फॉर 25 पीपल आए का भोजन वो इंडस्ट्री को ऑल प्रिपेयर्ड అది చాలా చక్కగా పెండ్లికి గాని తయారు చేసింది ఆ భోజనము 20 మంది సరిపోయింది और बहुत अच्छे रीति से विवाह के भोजन का खुराक था बहुत अच्छा पका था बहुत अच्छा था ज्यादा ढेर था और भी हम तो लोग के लिए काफी था वी मस्ट आल्सो डू आवर ड्यूटी मनम कुडा मन कर्तव्यान मन निर्वर्तवाल हमको भी अपना जो काम कर्तव्य पूरा करना होगा वन ओनली मानी एज ए प्रेड कावगा पेंदे उदय कालम ने ने प्रार्थना करतेगा के समय मैंने प्रार्थना की लास्ट सेट टू मी प्रभु ना तो अन्याड प्रभु ने मुझसे कहा देयर इज वन विडो समवेयर इन ग्रेट नीड कावगा विधवरालु ఆమె పలా స్థలములో ఈమె గొప్ప అవస్థలో ఉంటున్నది ఏక్ విధవా బాయ్ కహీ పర్ హై జో బడీ ఆవశ్యక్తా కే అందర్ హై యు గో టు ఆర్ అండ్ గివ్ హర్ 5 రూపీస్ నీవు ఆమె ఎదుకు వెళ్ళి 5 రూపాయలు ఇమ్ము అన్నాడు ఉస్కే పాస్ జాకర్ ఉస్కో 5 రూపాయా దో సో ఐ వోక్ అప్ నేను లేచిన తర్వాత మై ఉఠా సో ఆల్ మై పాకెట్ నథింగ్ దేర్ నా జోబిలన్నీ తడిగితే కూడా ఏమి లేదు అక్కడ ఆప్నే సబ్ పాకెటో కి తలాసీ లీ ఆర్ కుచ్ బి నహీ పాయా దర్కీ క్లియర్ వై యు గో అండ్ గివ్ హర్ 5 రూపీస్ కా నీవు వెళ్ళి ఆమెకి 5 రూపాయలు ఇమ్ము అని ఎంతో తేటగా స్వరం వినబడింది ఏ ఆన్ అందర్ आवाज आती है तुम उठो और जाओ उसको 5 रुपया दो पुट माय कोट टू माय बाइबल ना एक कोट तड़कोनी ना बाइबल చేతులు పట్టుకున్నా నా కోట్ లే పెన్ లియా ఆర్ अपनी బైబిల్ వెలి ఇన్ ద స్ట్రీట్ ఐ సాw వన్ బ్రాండ్ 5 రూపీ నోట్ ఏక వీధిలోనే చూసినాను ఒక కొత్త 5 రూపాయల కాగితం మడింది ఉదయం మే ఆగే చల్ రహా తా సులక్ పర్ సామ్నే హి ఏక నయా వాలా 5 రూపాయ కా నోట్ సామ్నే మిలా లైక్ సర్ ఎనీవన్ లాస్ట్ 5 రూపీ నోట్ ఎనీవేర్ నే 5 రూపాయ చేతులు పట్టుకొని అయ్యా ఎవరైనా ఎక్కడైనా ఈ 5 రూపాయ నోట్ పోగొట్టుకున్నారా तो मैंने वो नए 5 रुपया के नोट को हाथ में लेकर कहने लगा किसी ने 5 रुपया का नोट खो दिया क्या नोबडी सेड ये वक्त बदले चपले किसी ने कुछ नहीं कहा आई सेड थ्री टाइम ये मूड पर है तीन दफे ऐसा ही मैंने कहा नोबडी इनका यावर कोई जवाब ही नहीं किसी ने जवाब नहीं दिया पिक द नोट अरे आ एक नोट मिलना नोट को उठाया सेम विडो అదే విధవరాలి ఇంటికి వెళ్ళాను ఆ ఋషి విధవా కు మనే దియా అండ్ గివ్ హర్ 5 రూపీ నోట్ ఆమెకి 5 రూపాయలు ఇచ్చాను ఓకే గార్ పోంచ్ కర్ ఉస్ విధవా వై కో 5 రూపాయలు దియా కీప్ గాట్ టు వీప్ ఆమె ఆ ఏడో ప్రారంభించింది ఆరు రోనా రోనే లగ్ గయి షీ సర్ బ్రదర్ లాస్ట్ నైట్ ఇన్ ద డ్రీమ్ ఐ సా మై హస్బెండ్ కా సహోదరుడా పోయిన రాత్రి కలలో నా భర్తను నేను చూచాను భాయ్ పిచ్లి రాత్రి కే సమయ మేనే స్వప్నే ఆప్నే పతి కో దేఖా అండ్ హి వాస్ సేయింగ్ టు మీ ఆయన నాతో ఈ మాదిరి అంటున్నాడు ఆ రోజే కే రహా తా డోంట్ వరీ ఇంట్లో ఏమి కూడా లేదు దేవుడే నిన్ను పంపించాడు అకస్మాత్ రెండు కలిసి వెళ్ళాలి ఇతరులు మన సహాయపడినట్లుగా మనం కూడా ఇతరులకు దేవుని కృప ద్వారా సహాయపడాలి दूसरों की सहायता करते परमेश्वर हमारी सहायता भी करता है and do you really pray lord tell me anybody in need anybody difficulty can I share with him my bread
or my money or my clothes. Manam adirite prarthana cheyali prabhuva evaraina ye akkarlo avasathulaina untunnara naa yokka aaharam gaani naa vastramulu gaani naa dabbu gaani evartona panchukogalana ani prarthana cheyali. Oh prabhu ke paas lagatar prarthana karna hoga. Prabhu ji mujhe bataiye koi kisi avashyakta mein hai bhojan ya vastr ka jiski main madad sahata kar sakun. And that's how our poor fellow believers, the widows or orphans, others can be strengthened, can be helped by a mutual cooperation. Aritiga pedalaina 20 viswasulaina 20 vidavaranlu leka anadhulu itarulu mana yokka paraspara prema aa prema dwara sahayam dwara vallento kshemam untaru. So is tarah se hamare jo gareeb vishwasi bhai behan hai ya vidva cha anath hai ya hamari parasparik unka prem un par prakat karne ke dwara madad karne ke dwara wo balwant ho sakte hain. But there are many believers. They have plenty of money, but they have no heart to share. Aithe aneka mandi vishwasuledda adhikamuga dabbu undi gaani panchukune manasu hrudayam ledu. Man bahut se vishwasi hai unke paas dher dher rupya paisa hai par unke dil mein chahna nahi kisi ki madad kare. And that's why you find in their midst there will be jealousy and murmuring and complaint. Kanikane vaari madhyalo chuchinamante asuyelu tanugulu gunugulu ivanni bayilertai. Arisile paate unke beech mein payenge ki unke andar jalan hai irsha hai kudkudane ki baat hai. At the same time God's heavenly plan also for the very same need. Ade samilo aa ade akkara gurukai devudu tana paraloka erpaadu kuda kaligi untadu. Aur aisi avashyakta ke samay ke liye bhi parmeshwar ki bhi yojana theek theek us samay hoti hai. Ek apostle apostle karyamlu verito ke kaam and chapter 6 6th adhyay prathama adhyay from verse 1 modati vachanam nundi in those days when the number of the disciples was multiplied there was a murmuring of the Grecians against the Hebrews because their widows were neglected in the daily administration. Verse 2. The early church solved this problem. Aritiga prarambhamlo unnatvanti sangamu kuda iti samasyanu teercharu. Is tarah se prarambhik kalisya jo thi apni samasya ka ko hal kar saki. There was no doubt that everybody find there will be poverty, also there will be difficulty. Ka pedrikamu kashtamulu vastayani varu chakkaga eriginaru. Isme koi shak ki baat nahi ki samay samay par garibi hogi aur kathinaiyan bhi hongi. But they appointed seven men full of Holy Ghost for their business. Aayaka vyavahara vishayamai parishuddhaatma tho ninnatvanti yedugura vyaktulanu niyaminchaaru. Aur pavitra aatma ki sahata se jo pavitra aatma se bhare hue saat logon ko usme unhone niyukt kiya. Now we find that so many men very ambitious to become elders or deacons or leaders. Chondi manam kanugune vishayamu ekkada chuchinappudigini peddaliga undovalani deacons ga undovalani cheppi aneka mandi vallo abhilasha vaanchu untunadi. Hum dekhte paate hain ki bahut se log elder or deacon ban jane ke liye abhilashi hote hain. But only one power, authority. Vallaku kevalam shakti balam adhikaram ga anukuntaru. Unko keval samarth adhikar hi chahiye. They have no loving heart for the people. Prajala koruke premagala hrudayam vallaku ledu. Logo ke liye unka hriday mein koi premi hriday nahi hai. They only want to be seen on a Sunday in the front. వాళ్ళకు కేవలం ఆదివారము అందరిట కనబడి నిలబడితే చాలనుకుంటారు లేక ఏదో ఆ యొక్క డబ్బు ఎంచేదో ఆ పెట్టి తమ దగ్గర పెట్టుకునేదో ఈ అధికారంగా అనుకోస్తారు by the poor people. పేదవైనటువంటి ప్రజల పక్షంగా ఆత్మీయ చింతా శ్రద్ధ లేవు. ఆ జో గరీబ్ లోగ్ హై ఉన్కే లియే ఆత్మీయ కిసీ రీతి సే ఉన్కే హృదయ మే ప్రేమ ప్రేమ ఉండాలి. Only these spiritual men whom God has prepared can become true shepherds. కేవలం దేవుడు సిద్ధపరిచినటువంటి ఆత్మపూర్ణటువంటి వ్యక్తులే వాళ్ళు నిజమైన కాపర్లుగా కాగలరు. జో జో పరమేశ్వర్ కి తరఫ సే తయారు కి హువే హై ఆత్మా సే భరే హువే లోగ్ హై వెరీ ఎతి చర్వాహి కర్ సక్తే. అండ్ దట్ ఇస్ బిగెస్ట్ నీడ్ టుడే అమంగ్ మెనీ అసెంబ్లీస్. కా నేడు దినములో ఇదే అనేక సంఘములో గొప్ప అవసరతగా ఉంటుంది. ఆజ్ వర్త అమంగ్ సమయ కి ఆవశ్యకత బహుత్ సి మండలీ కలేసియా కి అందర్ అసెంబ్లీ మే యహీ హై. వి హావ్ మెనీ మెన్ హు ఆర్ అంబిషియస్ ఫర్ పవర్ బట్ వెరీ ఫ్యూ వి ఆర్ లవింగ్ హార్ట్ ఫర్ గాడ్స్ ఫ్లాక్. అంటే అధికారం కావాలనే వ్యక్తులు చాలా మంది ఉంటున్నారు. ప్రేమతో పరిచయం చేసే కావాలనే వ్యక్తులు కొద్దిమందిగా ఉంటున్నారు. అధికార సామర్థ పానే కే చాహనే కే లియే బహుత్ సే అభిలాషి హై కి ఓల్డర్ డికన్ బన్ జాయే పర్ ప్రభు కే ఝుండ్ కి చర్వాహీ కర్నే కే లియే ఉన్కే హృదయ మే ప్రేమ నహీ హై. నౌ దీస్ మెన్ హు ఆర్ ఫుల్ ఆఫ్ హోలీ గోస్ట్ గాడ్ హస్ అపాయింటెడ్ యు టు మీట్ ఫర్ ప్రేయర్ టుగెదర్ అండ్ ఫైండ్ అవుట్ హూ వాస్ ఇన్ నీడ్ అండ్ హౌ టు మీట్ ద నీడ్.
తండ్రి ఈ యొక్క ఆక్రమణ తీర్చు నిమిత్తమై పరిశుద్ధాత్మ పూర్ణమైనటువంటి నియమించిన యొక్క ఏడుగురు ఎవరి అవసరంలో ఉంటున్నారు, ఎవరికి ఏ సహాయం చేయాలని కలిసి వచ్చి ప్రార్థనలో వాళ్ళు గడిపేవారు. పవిత్ర ఆత్మ సే భరే హువే జో సాత్ లోగ్ థే యే ఇకట్టే హోతే థే ప్రార్థనా కర్తే థే ఆర్ లోగో కి ఆవశ్యక్తా క్యా హై వో పరమేశ్వర్ సే మాలూమ్ కర్కే సమజ్తే థే అండ్ ఆల్సో దే వర్ ఏబుల్ టు హెల్ప్ ఈచ్ అదర్ అండ్ అదర్ సంబడీస్ టు. ఆ రీతిగా ఒకరికొకరు సహాయపడుతూ ఇతర సంఘములకు కూడా వాళ్ళు సహాయపడుతూ వచ్చారు. ఇస్ తరహ సే ఏక్ దూసరే కి మదద్ భీ వో కర్ సక్తే థే, దూసరి మండలి ఆర్ కలిసియా కి మదద్ వో కర్ సక్తే థే. 11 చాప్టర్ అపొస్తల కార్యముల 11వ అధ్యాయం, ప్రేరిత కామ్ 11వ అధ్యాయం, 27 వచనము నుండి. ఇన్ దీస్ డేస్ కేమ్ ప్రొఫెసర్స్ ఫ్రమ్ జెరూసలేం అండ్ యాంటియోక్ at that time when a persecution in Jerusalem among the believers ka Jerusalem lo aika chaamamu karuvu hinsalu kuda sambhavistunnatvanti atti samayamlo prabhu samay Jerusalem aa kaal tha aur satavani bhi prabhu lok par thi. They did not beg for money help varu dabbu sahayam korake bichha metaledu rupaye paise ki sahata ke liye unhone bhiksha nahi mangi. They never said any big appeal to the other people, please help us now ka daiyachesi ippudu maaku sahayapadandi virala ivandi ani pedda manavulu prakatinchaledu. Aur logon ke paas mein hum badi avashyakta mein karke badi appeal nivedan ki chittiyan vagera nahi diye. God himself spoke to believers in Antioch ka Antiochailo unnatvanti viswasulato prabhu taane swayanga maatladadu. Parmeshwar swayam Antioch ke viswasiyon se baatein ki. Your fellow believers in Jerusalem are suffering. యెరూషలేము లో ఉన్నటువంటి మీ సహ విశ్వాసులు శ్రమపడుతున్నారు. వారే సాతి విశ్వాసి యెరూషలేము మే ఇస్ తంగి హాలత్ మే హై. సో మెనీ బిలీవర్స్ కేమ్ ఫార్వర్డ్ ఆన్ ఓన్ అకార్డ్ వాట్ ఎవర్ దే కుడ్ స్పేర్ దే పుట్ టుగెదర్. కనుక విశ్వాసులు తమందట తామే స్వయంగా ఏమేమైతే ఇవ్వగలరో వాటన్నిటిని ఇస్తూ వచ్చారు. సో అంత్యాకి విశ్వాసి ఖుద్ ఆపస్ మే ఇకట్టే హువే జో కుచ్ ఉన్ మదద్ కర్ సకే వో జో ఇకట్టా కర్ సకే. అండ్ దేర్ వాస్ సెంట్ దేర్ to the hands of Barnabas and Saul. Avanni vaatanitni Barnabatonu Paulga maarchabadina Saulutonu bombichar. Aur Barnabas aur Saul jo Paul ban chuka tha ban gaya uske haathon mein de diya. Now they came on one accord varu tamaika swanta isthan saranga vachar. Unhone apne swayam ki ichha se is vastu ko they knew by prayer they are fellow be suffering they must take the share. Tama సహపాటి విశ్వాసులు శ్రమ పడుతున్నారు వారు కూడా వారికి సహాయం చేయాలని ఎరిగారు. ప్రార్థన ద్వారా మాలూమ్ కియా సాతి విశ్వాసి తక్లీఫ్ ఉఠా రే ఉనికి మదద్ కి కర్ని చాహియే. బట్ వెన్ దే కేమ్ టు జెరూసలేం అయితే వారు ఎప్పుడైతే యెరూషలేం కు వచ్చారో జో యెరూషలేం కు ఆయి దే నాట్ ఫైండ్ దేర్ బిలీవర్ ఫెలో బిలీవర్ వీపింగ్ అండ్ క్రైయింగ్ ఆ సహపాటి విశ్వాసులు వాళ్ళు కేకలేస్తూ ఏడుస్తున్నట్టుగా చూడలేదు. వహాన్ పర్ ఆకారం కే సాతి విశ్వాసి కు రోతే ఆర్ చిల్లాతే నీ పాయా. దే నాట్ బెగింగ్ ఫర్ మనీ ఆర్ ఫుడ్ వారు డబ్బు కొరకై భోజనం కొరకాయ భిక్షం ఇస్తున్నట్టుగా చూడలేదు. రూపాయి కేలే భోజన కేలో భిక్షం నీ మాంగ్ రేతి వాళ్ళు ప్రార్థిస్తున్నారు ప్రార్థన కర్ రేతి. ఈవెన్ దో దే వర్ సఫరింగ్ మచ్ ఈవెన్ ప్రాసిక్యూషన్ వాళ్ళు ఎంతగా శ్రమపడి హింసల పాలైతుండినప్పటికీ యత్తి పాల్పడి భారీ స్థాని కా సామనా కర్ రేతి. సో బోత్ బర్నబాస్ అండ్ పాల్ బికేమ్ జస్ట్ ఇన్ టైమ్ ఫర్ ద ప్రేయర్ మీటింగ్ కా బర్నబాయు పౌలు వాళ్ళు ఇరువు కూడా వాళ్ళ ప్రార్థనా కూట సమయంలోనికే వాళ్ళు అక్కడికి వచ్చారు. దూన్కే ఠీక్ ప్రార్థనా కే సమయ బర్నబాస్ ఔర్ షౌల్ వహాన్ పర్ ఆయ్. ఎక్స్ట్రా చాప్టర్ అపొస్తల కార్యం 12వ అధ్యాయం కామ్ 12వ అధ్యాయం వర్స్ 3 3 5 3 నుండి 5 చదువుకుందాం. ఈ పాసే 5 పదలు వి దేవర్ క్యాపిటల్ ప్రిజన్ బై పే వాస్ మేడ్ వితౌట్ సీయింగ్ అవ చర్చ్ అండ్ గాడ్ ఫర్ హిమ్. అతనే పట్టుకుని చెరసాలు పట్టుకుని 3 పైలే పాసే 3 వచనం 25 వర్స్ వాళ్ళ యొక్క శ్రమలు దారిద్రతలు ఏడ్చి కేకలు వేసానికి బదులుగా వాళ్ళు ప్రార్థిస్తుండగా చూచి ఆశ్చర్యపడ్డారు. తక్లీఫ్ ఆర్ తంగి ఆర్ సతావని కే సమయ రోనే కే బదలే చిల్లానే కే బదలే వో ప్రార్థన కర్ రహే థే. టు దేర్ ప్రేయర్ గాడ్ ఇష్యూడ్ ద హోల్ ప్రిజన్
వారి యొక్క ప్రార్థన ద్వారా దేవుడు ఆ చెరసాల అంతటిని కంపింపజేశాడు. ప్రార్థన ద్వారా పరమేశ్వర్ ని పూరే జైలు ఖానే కో లా దియా. అండ్ దట్స్ వేర్ బోత్ పాల్ అండ్ బర్నబాస్ లెర్న్ హౌ టు ప్రే. అక్కడనే పౌలును బర్నబా ఇరువురును ఎట్లు ప్రార్థన చేయాలో నేర్చుకున్నారు. ఆర్ వహాపర్ పౌలు సర్ బర్నబాస్ నే దోనోనే ప్రార్థన కన్నా సీకా. సీ దే గేవ్ దెం సమ్ మనీ అండ్ ఫుడ్. చూడండి, వారికి యెరూషలేము లో వారికి ఇచ్చుటకై కొంత ధనమును ఆహారము తీసుకొచ్చారు. వారు వెనకకు ఏ రీతిగా ప్రార్థన చేయాలో అక్కడి నుండి తీసుకొచ్చారు. ప్రభు వారు అంత్యకు నూతన ప్రార్థన భారముతో మళ్ళీ వచ్చారు. అంత్యకే బే ప్రార్థన బోధ అపోస్తల కార్యములు 13వ అధ్యాయం చూడండి. మొదటి 3 వచనములు there was Antioch, seven prophets and teachers as Barnabas and Simeon, there was called Niger, Bishop of Cyrene, Menon, they had been Bar Helatrak. రెండు చదవండి. వారు ప్రభువును సేవిస్తూ ఉపవాసము చేస్తుండగా పరిశుద్ధాత్మ నేను బర్నబాను సౌలును చేసి వారు నాకు ప్రత్యేక పత్రుని వారు చెప్పాను. కాబట్టి వీరు Now you can see what a great blessing is brought to Antioch through Jerusalem. చూడండి, యెరూషలేము ద్వారా ఎంత గొప్ప ఆశీర్వాదము అంత్యోకయకు తీసుకురాబడింది. హమ్ దేఖ్తే కిత్నీ బడీ ఆశీస్ అంతాకియా మే యెరూషలేం సే ఆయి. దే షేర్ విత్ దెం వాటెవర్ దే కుడ్ షేర్ మెటీరియల్లీ. వారు ఏమేమైతే వస్తు రూపకంగా వారికి సహాయపడగలరో వాటిని దయచేశారు. ఆర్ సామాగ్రి రూప్ మే జో కుచ్ వో మదద్ కర్ సక్తే థే ఉన్హోనే హిస్సా బతాయా. అండ్ నౌ దే ఆర్ గివెన్ ఎ న్యూ బర్డన్ ఆఫ్ ప్రేయర్ హెవెన్లీ విజన్ ఫర్ ద హోల్ ఆ యొక్క పరిచర అంతటికి ఇప్పుడు వారికి నూతన ప్రార్థన భారము నూతన దర్శనం వారికి ఇవ్వబడింది. ఆ పూరి సేవ కాయకలే ఉన్కో నయా దర్శన్ మిలా ఆర్ ప్రార్థన కా బోజ్ మిల్ గయా. అండ్ దట్స్ హౌ ఎంటియాక్ బికేమ్ ఏ మీన్స్ ఆఫ్ బ్లెస్సింగ్ టు మెనీ పీపుల్ థ్రూ ద ఏషియా. ఆ రీతిగా అంత్యోకయ ఆసియాలో ఉండే వారికి అందరికీ ఒక నూతన ఆశీర్వాదమునకు కారణభూతమైన స్థలమైంది. ఇసీ తరహ సే అంతాకియా యెరూషలేము మన ఆస్పాస్ సబ్ స్థానో కే లియే బహుత్ ఆశీష్ కా ఏక్ కారణ బన్ గయా. బై హెల్పింగ్ అదర్స్ బై షేరింగ్ అదర్స్ వి ఆర్ గివెన్ ఏ స్పిరిచువల్ ఆసోవియన్. ఇతరులకు సహాయపడ ద్వారా ఇతరులకు మనం పంచుకునే ద్వారా మనం పరలోక దర్శనాలు కూడా పొందుతాం. ఔరో కి సహాయత కనే కే ద్వారా ఔరో కే దుఃఖ సుఖ్ మే హాత్ బటానే కే ద్వారా స్వర్గీయ దర్శనం పాతి. నౌ ప్లీజ్ మేక్ ద లర్న్ ద లెసన్. దయచేసి ఈ పాఠము నేర్చుకోనండి. కృపా కర్కే ఆవి సబక్కు సీఖ్ లీజియే. లర్న్ టు ప్రే డైలీ. అనుదినము ప్రార్థన చేయడం నేర్చుకోండి. ప్రతిదిన ప్రార్థన కన్నా సీఖి. ఎనీబడీ ఇన్ ద నేబర్హుడ్ ఆర్ ఇన్ అవర్ సరౌండింగ్ ఇన్ నీడ్ ఇన్ పావర్టీ ఆర్ ట్రబుల్ ఎనీ కైండ్ కెన్ టెల్ మీ. కనుక మన పొరుగు ప్రాంతంలో మన చుట్టుప్రక్కల మన స్నేహితులు మన యొక్క సహవిశ్వాసులు ఏ అక్కర్లైనా దారిద్రులైనా ఏ అవసరతలైనా ఉంటున్నారా ప్రభు దయచేసి చూపించండి అని అడగండి. ప్రభు సే ప్రార్థన కీజే ఆప్కే అడోస్ పడోస్ మే నగర్ కస్బే మే జహాన్ భీ ఆప్ హే యా కోయి కిసీ ఆవశ్యకతా మే హే జిస్కీ ఆప్ మదద్ ఆర్ సహాయతా కర్ సకే. ఎస్ సేమ్ వే దోస్ హూ ఆర్ కాల్డ్ బి ఎల్డర్స్ ఆర్ షెపర్డ్ దే విల్ లెర్న్ ఆల్సో హౌ టు ప్రే విత్ ఎ బర్డెన్ for all those in need anywhere. Yavaraithe peddaluga undaro kaaparluga untunaro vaaru kuda ekkadaina evaraina irithiga akkarlo kuduvulo aasathulo untunnara ani prarthana chesi kanugunali. Aur jo assembly ke andar mein elder aur deacon hai prachin hai unhe bhi prarthana karna chahiye ki prabhu se mange ki kya aas paas mein koi kisi avashyakta mein hai ki nahi. One more thing. Unko ishimu ek aur baat. Nehemiah chapter 5. Nehemiah 5va adhyayam. Nehemiah 5va adhyay. Verse 14. 14 vachanam. Mordecai. Moreover from the time I was appointed to be their governor land of Judah from the 20th year even to the 30th year of that to see the king 12 years I and my brethren have not eaten the bread of the governor. నెహెమ్యా 5:14 మరియు నేను యూదా దేశంలో వారికి అధికారిగా నిర్ణయింపబడిన కాలం మొదలుకొని అనగా ఆ అర్థహర్షస్త రాజు ఏలుబడినందు 20వ సంవత్సరం మొదలుకొని 32 సంవత్సరం వరకు 12 సంవత్సరములు అధికారికి రావలసిన సొమ్మును నేను గాని నా బంధువులు గాని తీసుకునలేదు. to support them. ఇతర అధికారులందరూ కూడా వారిని
వారిని వారి జీవనోపాధి నిమిత్తమై ఇతరులు ఆదుకోవాలని కోరేవారు. పదిహేను ఫార్మర్ గవర్నర్ హ్యాడ్ బిన్ బిఫోర్ మీ వర్ చార్జబుల్ ఆన్ పీపుల్ టేకన్ ఆఫ్ దెమ్ బ్రెడ్ అండ్ వైన్ బిసైడ్ 40 షేకల్స్ ఆఫ్ సిల్వర్ ఈవెన్ దేర్ సర్వెంట్స్ బి ఆర్ రూలర్ ఆఫ్ ద పీపుల్. పదిహేను వచ్చిన అయితే నాకు ముందుగా నుండు అధికారులు జనుల ఎదురు నుండి ఆహారమును ద్రాక్షాసమును నలుగు దితులలో వెండిని తీసుకుని వచ్చి వారి పని వారు సహా జనుల మీద జులుము చేస్తూ వచ్చి సర్వింగ్ ఫర్ మనీ సేక్ నేమ్ సేక్ పవర్ సేక్ అయితే ఇతర అధికారులందరూ కూడా పేరు కొరకై ప్రతిష్టల కొరకై వారి స్వయం కొరకై పని చేస్తూ వచ్చారు. దూసరే అధిపతి సే రూపాయో కేలే పైసో కేలే నామ్ కేలే సేవా కర్తే థే నెహెమియా వాస్ సర్వింగ్ యాజ్ టు గాడ్. అయితే నెహెమియా దేవుని నిమిత్తమై పని చేస్తూ వచ్చారు. నెహెమియా యొక్క పరమేశ్వర్ హీ కేలే సేవా కర్ రహా థా. ఫర్ 12 ఇయర్స్ హి సేస్ he took nothing from them ka 12 ఏళ్ళు వారి యొద్దు నుండి ఏమీ పుచ్చుకోలేదని చెప్తున్నాడు. 12 వర్షో తక్ ఉంటే usne kuch bhi nahi liya. We found many people in the say the gospel verse ka chundi aneka mandi mem devuni sevakulu ane cheppinapudiki avtalo apne ko parmeshwar ka sevak kehte to hai but they are only governed by money vaaru kevalam dabbu dwarane పరిపాలింపబడతారు నడిపింపబడతారు. రూపాయి పైసోకి ద్వారా చలాయమాను మోర్ మనీ ఎక్కడైతే ఎక్కువ డబ్బు దొరుకుతుందో అక్కడికి వెళతారు. జాదా రూపాయి పైసా మిగతా బార్ బార్ జాతీయ దేవుని పిలుపు దేవుని ఏర్పాటు దేవుని నియమము వీటితో వారికి చింత లేదు. పరమేశ్వర్ కి బులా పరమేశ్వర్ కి యోజన చింతబుల్ ఎక్కడ వారు సుఖంగా ఉండగలరో అక్కడికి వెళతారు. జాదా సుఖ సాధన నైస్ హౌస్ అనఫ్ ఫుడ్ ఫర్ ద హోల్ ఫ్యామిలీ అండ్ ద ఫ్యూచర్ ఆల్సో మంచి ఇల్లు కుటుంబానికి కావాల్సినంత చాలినంత ఆహారము మంచి భవిష్యత్తు ఉండే చోటే కావాలని కోరుతారు. అగర్ అచ్చా మకాన్ రహనకా హో ఖానే పీనే కే లియే అచ్చీ సామగ్రి ధన సంపత్ హో బచ్చో కే భవిష్య కే లియే భీ కుచ్ అచ్చా హో జాయ్ మై వో జానా చాహతే ఇఫ్ దే డోంట్ గివ్ దెమ్ ఎనఫ్ మనీ వారికి చాలినంత డబ్బు మీరు ఇవ్వకపోతే ఇత్నా జ్యాదా పైసా మాంగతా కరు నా దియా జా నే భీ సండే దే స్టార్ట్ గివింగ్ దెమ్ కా ప్రతి ఆదివారం కూడా కోడ తీసుకొని కొట్టడం అందరిని హర్ ఏక్ సుబహ్ ఇత్వార్ కా దిన ఆ తో కోడా చాబుక్ లగానా శురు దే దే మెయిన్ మెసేజ్ అది వాళ్ళ యొక్క ముఖ్య వర్తమానం ముఖ్య సందేశం ఉంకా ఏ బంత people don't know how to give you don't know how to give you don't know how to give ee prajalu etla ivvalo meeku teliyadu etla ivvalo meeku teliyadu om prabhu ke log ho kaisa prabhu ke liye dena chahiye nahi malum kaisa dena chahiye nahi malum they are beggar servants vaallu bichukulaina sevakulu ee bhikshuk parmeshwar ke sevakulu and that's why remember they remain barren spiritually kanikane where they go kanikane vaallu ekkadi poyinappudini aatmiya nishphalita sthitilo untaru aur isile jaha ke ho jate aatmik reete se baandh avastha మనము దేవుణ్ణి నమ్మకమైన రీతిగా సేవ చేసిన పరమేశ్వరికి సేవా విశ్వాస యోగ్యత సమస్తము కొరకాయ ఆయన మీదే ఆధారపడిన ఏ ప్రశ్న లేదు ఏ సణుగు లేకుండా చూస్తే బినా సవాల్ జవాబ్ కియే బినా కుడుకుడాయ్ విల్ సీ అవర్ మిస్టరీ బడి ఫుడ్ఫుల్ మన యొక్క పరిచర్య సమృద్ధిగా ఫలవంతమై చూస్తాము. హమ్ దేఖ్ సకెంగే హమారీ సేవకాయ్ బహుత్ ఆస్ ఫలదార్ బనేగీ. మనీ సే లివ్ ఆన్ ఫేత్ బట్ నాట్ యువర్ ఫేత్. అనేక మంది అంటారు మేము విశ్వాసంతోనే జీవిస్తున్నామని అయితే నిజమైన విశ్వాసమే లేదు. బహుత్ లోక్ కేతే హమ్ విశ్వాస్ మే జీతే హై పర్ సచ్చి అసలు విశ్వాసం అది వాళ్ళ విశ్వాసం కాదు ఇతరుల విశ్వాసం మీద జీవిస్తున్నారు. ఆరుకే విశ్వాస ఆరోకే విశ్వాస్ జీరే ప్లీజ్ టేక్ వార్నింగ్ దయచేసి హెచ్చరికను తీసుకోనండి. కృపాకర్ చితవని ఆప్ లే లీజియే సర్వ్ గాడ్ ఫేత్ఫుల్లీ యాజ్ అన్ టు హిమ్ కా దేవుని నిమిత్తమై దేవుని సేవ చేయండి. పరమేశ్వర్ కి సేవకాయి విశ్వాస యోగ్యతా సే పరమేశ్వర్ హీ కే లియే ఆప్ కరే నాట్ ఫర్ మనీ సేక్ అరే ఫుడ్ సేక్ అరే కంఫర్ట్ సేక్ డబ్బు నిమిత్తమై మీ యొక్క వస్త్రములు అనుకూలము నిమిత్తమై భవిష్యత్తు కొరకే జీవించవద్దు. ఆర్ రూపాయి పైసే కే లియే నహీ అప్నే భవిష్య కే లియే నహీ ఆర్ అప్నే సుఖ సాధన వస్త్రం కే లియే నహీ ఇన్ డ్యూ కోర్స్ గాడ్ విల్ సప్లై ఎవరీ నీడ్ తగిన కాలములోనే తన యొక్క సొంత విధానములోనే దేవుడిని అవసరతలను తీరుస్తాడు. పరమేశ్వర్ ఠీక్ ఉచిత సమయ పర్ అప్నే ఠరావే సమయ పర్ అప్నే ఖుద్ కే సాధనో మే ఆప్కి హరేక్ ఆవశ్యకత పూరి కరేగా. హి విల్ కీప్ us ఇన్ వాంట్ గివ్ us మోర్ ఫేత్ ఆయన మనకు అధిక విశ్వాసం దయచే నిమిత్తమై కొదువులో లేమిలో ఉంటాడు. కవి కవి హమ్కో అధిక విశ్వాస దేనే కే లియే
कतंगी हालत में हमको रखता है गरीबी में रखता है को के ఎంత సంతోషిస్తున్నాడు అది నేర్పించడకై ఆయన ఈ రీతి చేస్తున్నాడు ఔర్ హమ్ ఉన్కే పాస్ జాయ్ ఐసి వశక్తా మే ప్రభు పర్ విశ్వాస్ కరే ఉసే వో ఆనందిత్ హోతా హమ్ కో ఆనంద్ దేతా హై వెన్ వి హావ్ అవర్సెల్ఫ్ నో ఫేత్ గా వెన్ వి హావ్ నో ఫేత్ అవర్సెల్ఫ్ మన ఎందుకే మనకే అంత విశ్వాసం లేకపోతే హమారే పాస్ స్వయం హమారే పాస్ అగర్ విశ్వాస్ నా హూ దోస్ హూ వి సర్వ్ ఆల్సో ఎవరికైతే మనం సేవ చేస్తామో వాళ్ళకి కూడా విశ్వాసం లేకుండా కొన్ని స్థలాల్లో ఎందుకంటే దేవుని కార్యం శ్రమ పడుతున్నది ఎందుకంటే ఒక బిచ్చుకునేటువంటి సేవకులన్న కారణ చేతనే ఆర్థిక తిరుగుతుంది పరమేశ్వర్ కామ్ बढ़ नहीं पाता है रुक जाता है क्योंकि वहां पर प्रचारक और सेवक भिक्षुक है यू हैव नो फेथ कानी को विश्वास पास विश्वास नहीं है जॉब समवेयर नहीं एकड़ो वे वो उद्योग मानते ठीक है कोई नौकरी धंधा आप पकड़ ले तो अच्छा है इट्स फॉर बेटर फॉर यू का अरे इन तो अच्छे होंगे आपके लिए बहुत उमदा होगा अच्छा मर्मरिंग एवरी संडे एंड बीटिंग पीपल एवरी संडे प्रति आदिवार शनि की गुणी प्रजलंता बाध कोटे आने बदलू अदे मानते और ये अच्छा होगा कि हर इतवार को आप लोगों को कोड़ा मारे और कुड़कुड़ाते बड़बड़ाते रहे नौकरी पकड़ ले जॉब एक उद्योग मटको कुछ ना कहीं पर कुछ ना कुछ सर्वेंट नीव देव सेवकड़े अनर्थ आप परमेश्वर के सेवक होने के लायक नहीं है देव नाम को निंदा रावद परमेश्वर के नाम में निंदा अपना कोई ना जीवन देवड़ो प्रेम गल देवड़ो नामक देवड़ो परमेश्वर विश्वास योग परमेश्वर है దేవుడు నీతో మాట్లాడుతుంటే మౌనముగా నీ పశ్చాత్తాపడు ఆస్క్ హిమ్ టు గివ్ యు సింపుల్ ఫేత్ అండ్ స్ట్రాంగ్ ఫేత్ సామాన్యమైనటువంటి విశ్వాసము బలమైన విశ్వాసము నీకు దయచేయమని ఆయన అడుగు యు హావ్ గాట్ ఎ లవింగ్ హార్ట్ అండ్ కైండ్ హార్ట్ Ask him to give you a loving and a kind heart. Premagala hrudayamu, dayagala hrudayamu, neeku leenedala atti hrudayamu daichemani ayanu adugu. You have been begging and murmuring, oh God, forgiveness. Ga neevu bichchamettutu undi sangathullo sanugutu unnante samapana adugu. You have failed in your duty as a shepherd of God's flock, oh God, forgiveness. Neevu kaapariga manda vishayamulo tappipoyi unnante samapana adugu. I have to pray for you. Any matter you can keep have is ee amshamullo ee vishayame korakaina mee korake prarthana cheyalani koorthe mee chetine paikettunchu mee vishayame prarthana cheyane kada speaking to you and you want to pray for you any matter you keep have is devunito maatladutu unte ee amshamullo ee vishayamaina sare mee chetine paikettu chupinchundi mee nimithame prarthana cheyane kada god forgive you and bless you ka prabhu mimmulu kshaminchunu gaaka mimmulu divinchunu gaaka Anybody else? Inka evaraina? Call upon him and don't go empty of her presence. Ayanaku morabettandi, ayana sanidhyamulo khaaliga vellipothundi. Keep our head. Mee chetina paikette untundi. Our loving heavenly father. Maa premagala paralokamandina tandri. In the name of Lord Jesus Christ, our loving savior, thank thee for thy word to us. Maa prabhunu premagala rakshunu naamuna maaku andinchina mee vakyamuniki vandanamulu. Thank thee for the honor given to us to rebuild the broken wall and the burned gate of Jerusalem ka Jerusalem yokka padipoyinatvanti prakaramulu kalipoyina gummulu tirigi kattutika ichina ghanatana batti vandanamulu and we for honor given to our to be for work of Lord Jesus Christ maa prabhuna yesu christu varito gatipani variga unde ghanata ichina vandanamulu and we love to confess our living and loving God all our deeds maa avasathana anniti korakai maa jeevamgala premagala prabhunu నమ్మగలిగినందుకు వందనములు ప్రభా మా చుట్టుపక్కల అవసరతలో ఉన్నటువంటి వారికి సహాయపడని కారణం చేత మాలో లేని ప్రేమను బట్టి మాకు క్షమించండి మా యొక్క కనికరం చూపించండి మా యొక్క కఠిన హృదయమును బట్టి క్షమించండి Going to man for help not to thee prabha mee yeddiki raakunda sahayam korakai manushulu yeddikollam kshaminchandi here how to put our trust in thee dear lord ee rithiga mee ende mee mide maa yokka vishwasamunto vallo neerpinchandi namathiya par as thy servants as thy vessels who have
We doubt thee and grieve thee. Ma prabhu mee yokka paathralaga mee yokka sevakulaga mee vishayamlo mem anumaninchi mimmalu dukha pettamu. Oh God, have mercy upon us. Oh deva maayindi kanikaram chupinchandi. We have failed thee and grieved thee. Prabhu mem mee vishayamlo tappipoyamu mimmalu dukha pettamu. Oh lack of faith and murmuring unbelief, we have find our labors very barren. Prabhu maa yokka avishwasamulu vatti tandri mem nishpatha sthitilonu vachamu. Now forgive us. Prabhu maa kshaminchandi. We humble ourselves. Prabhu mammalu tagginchukuntu vastunnam. By abundant grace. మీ సమృద్ధైన కృపను కోరుతున్నాం. We want to serve thee as unto thee, as fully trusting thee with all thy sovereignty. మా ప్రభువా, మా అవసరాన్నిటి కొరకై మీ అందే మేము విశ్వాసముస్తూ కేవలం మీ మీదే ఆధారపడుతూ సేవ చేయాలని కోరుతున్నాము. ప్రార్థన కొరకై చేతిని ఎత్తి ఉంచిన వాళ్ళందరి కొరకై వేడుకుంటున్నాము. వాళ్ళకి అందరికీ మీ కనికరం చూపించండి. వారిని కడిగి వేస్తే మీ ప్రశస్త రక్తం యొక్క సామర్థ్య ప్రభావం పెట్టి ప్రతి నష్టము తిరిగి సంపాదించడానికి మీ యొక్క శక్తి అందుబాటులో ఉండాలి. ప్రభా, మొదటి ప్రేమను మాకు దయచేయండి. జ్ఞాపకం చేసిన ప్రభా, మొదటి ప్రేమను మేము పొందే వరకు తృప్తి చెందకుండా చేయండి. నూతన ప్రార్థన భారం అనుగ్రహించండి. మీ యొక్క వాక్యము కొరకే ఆకలి అనుగ్రహించండి. తండ్రి, నూతన సమర్పణ మనసు దయచేయండి. నశించిపోయే ఆత్మల కొరకై నూతన భారం దయచేయండి. ప్రతి ఒక్కొక్కరి కొరకై నూతన ప్రేమ. ప్రభా, మా అందరిలో నూతన కార్యం చేయండి. మీ వాక్యం దీవించండి. ఏది ప్రారంభించినారో లోతైన రీతిగా పరిపూర్ణం చేయండి. మమ్మల్ని అందరినీ ఇదనమంతయు పరలోక ఏర్పాటులో ఉంచండి. మాకు మీ కనికరం చూపించండి. మీ దయ మాకు చూపించండి. ఏమి ఆజ్ఞాపిస్తున్నారో విధేయత చూపుదామని చేయము. మా ప్రభువును ప్రేమగల రక్షకుడైన యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాము తండ్రి. Now unto him able to keep us from falling and present us faultless to the glory of his joy, to the only marvelous of our Savior, the Lord, is to be glory, even power, both now and forevermore. ఎల్లరూ చేరి ఆత్మ
चले प्रभु निकालो चले प्रभु निकालो जागते भक्त रे दिल बिगे कन्हैये तो भयो बेगने जागते भक्त रे दिल बिगे कन्हैये तो भयो बेगने वंदना वंदना वंदने वंदना राज बरवनो राज बरवनो विदुमार धारणे तुगाय धरियो राजन दान जगमो विदुमार धारणे तुगाय धरियो राजन दान जगमो जागरण भक्त रे मंदिर कन्हैये तो भयो बेगने जागरण भक्त लार पिल पिए कन्हैये तो भयो बेगने